మీరు ఇలాగ బండి అమ్మాలనుకుంటున్నారా? అయితే మా వాట్సాప్ నెంబర్కి మీ బండి ఫొటోస్, మీ బండి డీటెయిల్స్ అయితే పంపిస్తే మేము ఎలాంటి రూపాయి కూడా తీసుకోకుండా అయితే సేల్ చేస్తాం అనమాట. అలాగే నేను ఒక ఛానల్ అయితే ప్రమోషన్ అయితే చేస్తున్నాను అనమాట. ఇదిగో ఇక్కడ కనిపిస్తుంది కదా స్క్రీన్ మీద, ఈ ఛానల్ ఎన్ఎస్వి వరల్డ్ అనమాట. ఈ ఛానల్ లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను అనమాట. మీరు వెంటనే వెళ్ళి సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే యాక్టివేట్లో పెట్టుకోండి. ఆయన తక్కువ ప్రైజ్లోనైతే మీకు బైక్లు అయితే లభిస్తారనమాట. యమహా RX అన్నారు ఈ బైక్లో. అలాగే ఈ బైక్ వచ్చేసి యమహా RX అనే బైక్. ఈ బైక్ వచ్చేసి మనకి తెనాలితో ఉంటుంది. ఈ బైక్ మోడల్ వచ్చేసి 1996లో తీసుకున్నాడు ఓనరు. ఫస్ట్ ఓనర్ అయితే కాదు గాయస్, సెకండ్ ఓనర్ అనమాట. ఈ బైక్స్ ప్రైస్ వచ్చేసి 1,20,000 అయితే అంటున్నారు ఓనరు. ఫుల్ మాడిఫై అయితే చేసినాడు అనమాట బైకు. మీకు ఎవరికైనా అక్కడ దగ్గరలో ఉండే వాళ్ళు మాత్రమే తీసుకోండి, ఎందుకంటే అక్కడి నుంచి ఇక్కడ తెప్పించే చాలా కష్టం అనమాట. అలాగే బైక్ మైలేజ్ వచ్చేసి 30 నుంచి 45 వరకు వస్తుందని చెప్తున్నారు ఓనరు. అలాగే బైక్ పేపర్లు, బైక్ డాక్యుమెంట్స్ అంతే కరెక్ట్గా అయితే ఉన్నాయి గైస్. మనకు ఫుల్ మాడిఫై అయితే చేసినాడు గైస్. మనకు మీకు ఈ బైక్ నచ్చినట్టయితే కింద డిస్క్రిప్షన్లో ఓనర్ నెంబర్ ఇస్తాను అనమాట. ఓనర్ నెంబర్ కింద డిస్క్రిప్షన్లో లేకపోతే బైక్ చేయలేని అర్థం చేసుకోండి. అలాగే మన ఛానల్కి ఎవరైనా కొత్తగా చూసినట్టుంటే ప్లీజ్ లైక్, సబ్స్క్రైబ్ అంటే చేసుకోండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా షేర్ చేయండి అనమాట. ఎందుకంటే నా ఛానల్లోన కొంచెం ఎక్కువ రేట్లో ఉంటాయి, కొంచెం తక్కువ రేట్లో కూడా ఉంటాయి అనమాట. ఎండ్ వరకు చూడండి. కొంచెం బీడింగ్ అన్నీ చూపిస్తాను అనమాట. బీడింగ్ అన్నీ కరెక్ట్గా అయితే ఉన్నాయి కదా. మనకు చాలా నీట్ కండిషన్తో ఉంటుందన్నమాట. మనకు రెడ్ కలర్లో ఉంటుందన్నమాట యమహా RX అన్న బైకు. ఇక్కడ చూడండి, వీడియో క్లిప్పింగ్ అని పెడతాను అనమాట. చాలా అంటే చాలా నీట్ కండిషన్లతో ఉంటుంది. నీట్గా సొంత కొడుకులు అక్కడైతే చూసుకున్నాను అనమాట ఓనరు. మీకు ఎవరైనా అక్కడ దగ్గరలో ఉండే వాళ్ళ మాత్రమే తీసుకోండి. లాంగ్లో ఉండే వాళ్ళ మాత్రం అసలు దయచేసి ట్రై చేద్దండి. బీడింగ్ మొత్తం చూడండి. జై హింద్.